กิ๋นกิ๋นบ่ใจ้ยัง เปิ้นว่ากิ๋นกิ๋นบ่ดังแซบ บ่ากองเฮาต๋ายอย่านอนหงายอย่าจาดลาด ลู่ลู่ลาบลาบ ตึงบ่ได้กิ๋นยัง กิ๋นมาเขี้ยวดีนี่ เจ้า เขี้ยวคอนก็กิ๋นอย่างบ่ลำละ เจ้าเฮย เปิ้นว่ากิ๋นน่ะกิ๋นเมื่อใจ้ยัง เปิ้นว่ากิ๋นน่ะกิ๋นบ่ดังแซบ บ่ากองเฮาต๋ายอย่านอนหงายอย่าจาดลาด ลู่ลู่ลาบลาบ บ่ได้กาบไปตวย เฮาฮิหาเงิน มันเข้าต๋าซ้า เฮามองระนามันไหลออกต๋ากุย ตี้จริงต๋ายไปก็บ่ได้หยังไปตวย เหมือนเฮาตักน้ำโบยบ่เต๋มกุยเต๋มซ้า แม่นละเจ้า ยามเมื่อเป๋นคนก็กิ๋นไปตานไป เจ้า เปิ้นว่าเฮาน่ะจะกิ๋นกิ๋น บ่ปอต้อง หลอนเฮาจะย่องย่อง บ่ปอตั๋ว เจ้าฮ้าง ตึงบ่ว่าตั๋วใผ เองมัน กิ๋นข้าวตอนไหนพานางฮ้าน ปี้น้องจาวบ้าน ใผอย่าไปลักหนี กิ๋นข้าวตอนอาจ๋ารย์เต็มพันนี้ สร้างความสามัคคีกับปี้น้องจาวบ้าน ตี้ไหนไหนได้มาพร้อมใจ๋กั๋น ข้าเจ้าก็ว่าตางมาจู๋จ้วยกั๋น จริงละนา เปิ้นก็ว่าตางได้มาจู๋จ้วยกั๋น เปิ้นว่ามางาคำน้ำมาอุ่นใจ๋อย่าเลียตี๋น กำนะบ่าเก่าว่าคนเฮาจ๋าจ๋ำศีล ต๋ามความจริงหวังเอาบุญนะไปนา เจ้าภาพเปิ้นจะมีงานบุญ เหมือนเฮาลงทุนนะออกปันนะไปกา ปางกั๋นมางาปู่ลุงแม่ป้า เปิ้นมาโมตนาเอาบุญ ตระกูลมูลต๋ามาเป๋นตระกูลใหญ่ เปิ้นได้เอาใจ๋ใส่บ่าลบลายหายสูญ เพราะเจ้าภาพเปิ้นได้มีงานบุญ ทะนุบำรุงกึ๊ดละมาต๋ามสร้าง ญาติปี้น้องบ้านใก้บ้านไก๋ ปากั๋นหลั่งไหลมาจู๋จ้วยกั๋น จิมละเนาะ ปากั๋นหลั่งไหลได้มาจู๋จ้วยกั๋น ลูกบ้านมานั่งตึงบ่ฟั่งไปไหน บ้านนอกสันเมืองมาหื้อกำลังใจ๋ คนซ้ำหลายตึงบ่ลีแม่กาด ได้มาร่วมปอยข้าวสังกึ๊ดกิ๋นดาตานคุณปาริชาติ บ่ยงหยุดรับเป๋นเจ้าภาพจะจัดงานกิ๋นงานตาน เจ้า กะตี้ไหนมันเซิ่งเฮามาจ้วยกั๋น จักกั๋นจะหลอนมันนัก เฮามาจ้วยกั๋นแหม เพราะมันเถิงบ่าเดี่ยวเติงยามกึ๊ดกิ๋นดาตานหาพระผู้สร้าง หาป้อแม่ตี้ได้ดับจิตต๋าย สุดแสนอาลัยหาต้านเจ็ดลำ จริงละนา มีป้องยงยุทธนะแม่ปังรีชาติ ก็ได้เป๋นเจ้าภาพงานปอยข้าวสัง เปิ้นจะได้กึ๊ดกิ๋นดาตานหา ดวงวิญญาณผู้ตี้ต๋ายจาก ตานไปหางบิดามารดา ตระกูลเปิ้นก็ว่างมูลญาติ ศรัทธามาได้เป๋นเจ้าภาพ ตึงบ่หื้อได้ขาด มีงานกิ๋นตาน เจ้า เปิ้นว่าเดือน 12 สมตัดนะ 8 ค่ำ ก็ปี้น้องจาวบ้านเปิ้นเอากั๋นเป๋นกั๋น บ้านนอกสันเมืองและบ้านนอกสันก๋าง เปิ้นมางานร่วมงานสรรป่าซางดอยแก้ว บ่ากิ๋นนะก็ปาก บ่าอยากมันก็ใจ๋ บ่าดักมันก็ใส บ่าใจ๋ก็แห้ว เจ้า เป๋นลูกเป๋นหลานบ้านนอกสันเมือง บ้านนอกสันก๋าง ฮอดแผวปี้น้องบ้านฮ่อม สันไฟฟ้าเปิ้นปากั๋นมา มูลศรัทธากิ๋นพร้อมตานพร้อม งานบุญปะละหื้อง่อม ติดต่ออี่น้องมาซอ ป้อคริสเตียนกะตะตี้ดอกหมาก ได้มาปะแม่ขี้ขากดอกปอ อู้เป๋นกำจ้อยย้อยเป๋นกำซอ บ่เลื่อนบ่เลาะไปเดือน 8 เดือน 9 ป้อครูสิงห์คำ แม่ครูแจ่มจันทร์ ซ้อมรายก๋านเสร็จไปเมื่อตะเจ๊า จี ละน้อง จันทิพพันธ์ นี่เป๋นแผนกต้อนรับ ขอสวัสดีครับกับปี้น้องตังหลาย กิ๋นข้าวตอนฟังซอต๋ามสบาย ตึงญิงตึงจายตึงแก่ตึงเฒ่า เรียนเจิญกับปี้น้องเอาหลั่งไหลกั๋นมากะตังเมื่อตะเจ๊า ของต้อนรับมาคนแก่คนเฒ่า ปี้น้องบ้านเฮาผดามาฟัง เจ้า จันทิพพันธ์ นี่ถ่ายพังนางฮ้านตะวันนะบ่าค่ำตึงบ่าฟังลงผาม เฮาจะมาจ้วยกิ๋นจ้วยตาน กับมาวงวันนะปี้น้องเจ้าบ้าน มีอย่างใดว่าไปจ๋นหมด ตะวันนะบ่าตกตึงบ่าหกจากหา แน่นอนเจ้า จีมละน้อง ขอกราบสวัสดีกะตะตี้เคารพ กะมีเกียรติมียศละนังเป๋นเส้นเป๋นสาย ยืดเส้นละยืดคอละฟังซอต๋ามสบาย ขอบคุณหลายๆ กะยิ่งใจ๋หน้าป้า ปี้กะนักเปิ้นว่าน้องก็หลาย จ้างซอป้อใจ๋ไปฟังปะมา ผ่อคนฟังนั่งแวดหลังแวดหน้าละจ้างซออย่าขอสาวัสดี ครับ ป้องเปิ้นก็ก่ำลังจะมาต๋อนบ่ายก็มี เจ้า วันนี้ปี้กะหลายมิตรสหายกะนักคนมาร่วมงาน ใผอย่าไปลักหนี มาร่วมสัมพันธ์สร้างสรรค์ไมตรี แป๋งใจ๋ดีๆ บ่หื้อมีหมองเศร้า ขาดตกบกพร่องประก๋านใดๆ จ้างซอขออภัยแตนเจ้าภาพเก่า จี หันละน้อง จ้างซองเปิ้นหางควายนางเปิ้นเจ้ากับปี้น้องบ้านเฮา ใผจะไปยะว่ายังสุขล้ำกิ๋นบ่ได้ยะไม่ล้ำกิ๋นบ่ล้ำ จ้างซอลูกหลานตั้งใจ๋มาจ้วย ก่อนว่างาเจ้าภาพเปิ้นบ่หามาซอ วันหน้านะจะขอมาเป๋นคนล้างถ้วย ไอ้เจมส์ไอ้แจ็คจะขี่เขามาจ้วย หื้อเขาฟันหยวกกล้วยจ้วยตั้งหามคู่ โอ้ แล้วใผมาเป่าปี่อ่ะอ้าย เอาจ้างปี๋ใหม่ อ๋อ จ้างปี๋ชุดใหม่ ปุ้นปันปันปุ้น โอ้ จะโพสต์เบอร์เขานอนมาหา ก็เป๋นลูกมาเป๋นหลานนะ ข่วงเป่างาจอมต้องไงก็ตึงรับรอง ตึงบ่แป๋งใจ๋ไก่ พันนี้จันทิพย์ได้มาส่องเมื่อได้ม่วนอกม่วนใจ๋ ได้มาส่องบ้านนี้ เพราะงาจ้างซอว่าอู้ได้ไปเปือง บ้านนอกสันเมืองเปิ้นรุ่งเรืองแบบนี้ เจ้า แม่นละเจ้า ม่วนม่วน จีมละน้อง ปันมาไฟกั๋นละหันละกิ๋นกั๋นตึงหมู่ เฮาเปรียบเหมือนลูก เฮาเปรียบเหมือนหลาน ปี้น้องจอมต้องเปิ้นมีก๋านมีงาน จับปอยข้าวสาง บ่ลืมจ้างซอลูกเต้า เปิ้นว่าเห็ดหอบมันออกก่อละบ่าผ่า เก็บละเอามาแก๋งใส่ใบละบ่าเมา ตึงบ่าไปเอาใผเปิ้นเอาลูกเอาเต้า ได้เอาหมู่เฮามางาน ครับ โอ้ ขอบคุณแม่ทิมเน้อนะครับ ไปเอิ้นไปบอกกั๋น ก็สำหรับแม่พิมพ์เจ้าภาพติดต่อ ได้เอาจ้างซอกะมานั่งก๋างผาม จันทิพย์พันนีนี่เปรียบเหมือนลูกเหมือนหลาน ปี้น้องคนฟังอย่าไปแป๋งใจ๋หินนัก บ่นักเปิ้นว่าฮัก บ่หลายขอหื้อฝากนายไว้เต้าสองนิ้ว จีบ หันละน้อง เปิ้นว่าใค่นาละหันกิ๋นกั๋นตึงหูก เฮาใค่ของเป๋นลูก เฮาใค่ ทองเป๋นล้าน พันนี้จันทร์ติ๊บจะผูกมิตรนะสัมพันธ์นะ ห้ำกั๋นนะห้ำงานนะ ห้ำปี้ห้ำน้อง ขอบคุณสำหรับมาแม่ทิมบ้านก็อยากกิ๋นหิม เปิ้นบ่หื้อได้ง่อม เจ้า ปอยาเขาสั่งไปเจิญปี้เจิญน้อง เอาจ้างซอกู้ทองมาต้อนรับในงาน บ่ากองเดือน 12 ก็มาเติงค่อยครบ เปิ้นก็มีก๋ำหนดจะต๋า ปอยาเขาสั่ง เพราะงาแม่ทิมมาเป๋นเจ้าของงานติดต่อ ประสานหาไอ้เจมส์ดังอั้นนะ จะกิ๋นตานแล้วก็ยังบ่ปอ ลวดติดต่อจ้างซอหมู่เฮามานั่งหั้น เจ้า เจมส์ละเนาะ เพราะว่าแม่ทิมนี่เป๋นคนกั๋นเอง ถือเอาไอ้เจมส์เป๋นลูกเป๋นหลาน บ้านบ่ปอไก๋ เพราะบ้านติดกั๋น ก็เลยโทรประสานติดต่อจ้างปี้ ปิดยะละต้องมาตังเมื่อกะตะวา เปิ้นว่าปิดยะละนามาตังเมื่อกะตะกี้ เพราะว่าเปิ้นมีลูกหลานเป๋น